สิพาพี่น้องมาเบิ่งการยามฮอง พี่น้องก็สิได้จักโต หลังจากสิแช่ไว้แต่มื้อเช้า แล้วก็ไปเฮ็ดเวียกปะป่านกันนา ปลาน้อยนี่ก็หลายพอสมควรเด้อบ่ แล่นอยู่นั่นๆ แม่นบ่แล้วนะ ก็ได้น้อยหนึ่ง ยามสุดหนึ่ง ยามมองด่างหนึ่ง พอแล้วเพลอยู่ดอก ยังด่างนี่พันยามด่างเบิ่งนะ บ่ได้ถือโทรศัพท์ก็เลยบ่ได้ถ่าย ยามมองอยู่ทางอ่างเก็บน้ำห้วยสะควง พี่น้อง น้ำขึ้นใหม่ น้ำกำลังสิเข้านา พร้อมสิลงยามมอง ถ่ายบรรยากาศให้พี่น้องได้เบิ่ง นี่แหละนาแคมผาย พอได้กินปูปลาก็ได้ บ่ค่อยยากปานใด ยามเบิ่งสิหมานอยู่บ่เด้ มีแต่ขี้สลาม น้ำมาใหม่ เป็นจังใด เห็นอยู่บ่ มีแต่สลามนี่ โอ้ เห็นพี่น้องเอ้ย ลามหลาย ปลาบ่เข้า เห็นแล้วตัวหนึ่งนี่ ปลาหยังอันนี้ ปลาตาใส ลงเอาไม่หายสิไปเลยเลย นี่ตัวหนึ่ง นี่อยู่หม่องนี่ พอได้กินเพล นี่แหละชีวิตชาวไร่ชาวนา ยังดีสิ นาใกล้น้ำ ใกล้อ่าง ก็เลยบ่ค่อยยากปานใดกับหาปูหาปลาพอได้กิน ปูนหอยกันหน่อยบักใหญ่นี่ ปลาไปจังอันนี้ ปลากระเดิด อีกบ่หลายด่างนี่ ขี้เหงื่อหลายพุ้นละ เฉยๆ แล้วพี่น้องเอ้ย นี่ก็ตัวหนึ่งอ่ะเด้อ นี่เป็นตัวหนึ่งนี่ ปลาตาใสพี่น้อง บ้านพี่น้องเอิ้นปลาหยัง นี่ปลาตาใส ใหญ่เติบเลย พอได้แล้วเพลแล้วแรง แล้วเพลขึ้นแต่เวียก ยังเกาะปลาตอง ปลากระเดิด เอาแล้วสิปลาไปยัง มองสั่นๆ นะ มองก็มองขาดแล้ว นี่อยู่นี่ก็ตัวหนึ่งเด้อ เด้อ นี่ก็แม่นตัวหนึ่งพี่น้องเอ้ย ปลาตาใส ขึ้นสิขึ้นหน้า ขึ้นอันนั้นแหละ สองโตเด้อ อยู่นี่เด้อ นี่ตัวหนึ่ง อยู่ตัวหนึ่ง กลางมองขาดหลัดเมียนพอได้แล้ว เพลแล้วแรง